건강 365 포인트 쏙쏙. 우리가 꼭 알아야 할 부분들을 정리해드립니다. 건강 365 박광식의 건강 이야기, 오늘은 천식에 대해서 알아봅니다. 한양대병원 호흡기 알레르기내과 김상원 교수와 함께합니다. 특히 천식 치료에 사용되는 흡입제에 대한 질문 드릴까 하는데요. 교수님, 그러면 흡입제 많이들 이제 쓰시는 텐데 천식의 증상 조절을 목적으로 하잖아요. 이게 먹는 약과 비교해서 좀 어떤 특징과 효과가 있는지 궁금합니다. 예, 천식 치료의 가장 큰 특징이 약물을 쓸 때 흡입제라고 하는 들여 마시는 약을 쓴다는 것이 가장 큰 특징인데요. 이것은 이제 병이 있는 부위가 기관지이기 때문에 그렇습니다. 마치 우리가 피부가 염증이 있으면 피부에 연고나 이런 것들을 약을 바르는 것처럼 기관지도 염증이 있는 부위에 직접적으로 약을 뿌려주는 것이 가장 빠르고 효과가 있는 방법이어서 그런 방법들을 추천을 합니다. 특히 이제 천식에서 쓰는 약들을 이제 전신적으로 먹는 약으로 썼을 때에는 부작용이 크기 때문에 그런데요. 이제 병이 이제 있어서 치료 효과가 전달돼야 되는 기관지 외에 다른 부위에 이제 이런 약들이 전달되면 오히려 부작용이 크게 나타날 수가 있어서 가급적이면 흡입제를 쓰도록 권고를 합니다. 네. 아무래도 치료가 단계적으로 이어져야 할 텐데요. 사실 환자들 중에는 이 흡입제를 처방을 받아놓고서도 주저하는 경우들이 많더라고요. 뭐 이게 스테로이드나 아니면 여러 가지 또 처음 쓰는 방법이다 보니까 그냥 보관만 하시고 잘 한번 버텨보겠다 하시는 분들 많은데 왜 사용하는지에 대한 이해가 좀 부족하지 않나 싶어요. 예, 그렇습니다. 근본적으로 이제 천식이 어떤 병인지를 정확히 잘 모르기 때문에 이제 이 약을 언제 써야 되는지 또 약이 부작용이 있는데 써도 되나 이런 걱정을 가지고 있어서 사실은 처방을 받고도 쓰지 않으시는 분들이 굉장히 많이 있습니다. 이제 그런 분들한테 기본적으로 말씀드리는 건 이제 어떤 약이든 부작용이 지만 천식에서 쓰는 스테로이드와 같은 약들은 기관지 염증을 가라앉히는데 굉장히 좋은 효과를 보이고요. 우리가 흡입제로 쓰는 이유가 말씀드린 것처럼 전신적으로 먹는 약으로 썼을 때에 나타날 수 있는 그런 부작용을 피하기 위한 가장 좋은 방법이기 때문에 이제 권고를 합니다. 이제 또 하나는 이제 이런 약들은 증상이 있을 때만 쓰는 것들이 아니라 증상이 없다고 내가 괜찮다라고 느낄 때에도 꾸준히 쓰도록 권고를 하는데요. 사실은 이제 본인이 증상이 없다, 괜찮다라고 느낄 때에도 기관지 염증이 다 사라진 것은 아닙니다. 그래서 그럴 때에도 꾸준히 써야 증상이 나타나는 걸 예방을 하고 기관지가 더 나빠져서 이제 폐기능이 떨어지고 하는 것들을 예방하는 효과가 있기 때문에 지속적으로 사용을 할 것을 말씀을 드립니다. 그러면 흡입제, 그러니까 우리가 입 안에다가 스프레이처럼 뿌려놓는 이 흡입제도 약물의 종류가 다양할 것 같은데요. 예, 그렇습니다. 대부분 이제 흡입제를 저희가 드릴 때 한 가지만 드리지는 않습니다. 그러니까 날마다 써야 되는 약을 좀 드리고요. 그다음에 오늘 좀 특별히 숨찬 게 좀 있다라고 할 때 추가로 쓰는 약을 다른 약을 드리는 경우들이 꽤 있습니다. 그런 것들은 이제 흔히 증상 완화제라고 우리가 분류를 하는 약들인데요. 이 성분들은 주로 이제 좁아진 기관지를 넓혀주는 기관지 확장 효과가 있는 약들입니다. 그래서 기본적으로 매일 쓰는 약들은 기관지 염증을 조절하는 효과를 목적으로 하고요. 그 외에 흡입하는 약들은 좁아진 기관지를 넓혀주어서 숨 쉬는 데를 좀 좋게 해주는 그런 약들을 이제 따로따로 처방해서 드립니다. 그러니까 매일매일 쓰는 약들은 염증을 조절하는, 주로 그러면은 스테로이드 계열의 성분이겠네요. 그렇습니다. 날마다 쓰는 약들은 주로 스테로이드를 근본으로 하고요. 이제 추가로 쓰는 약들, 증상이 있을 때 쓰는 약들은 기관지 확장제가 주된 성분이 되겠습니다. 그러면 이 개인마다 이 흡입제를 선택할 때 본인의 맞춤으로 처방이 돼야 되는 부분들이 있나요? 네, 그렇습니다. 사실은 이제 약을 쓸 때에는 병이 얼마나 심한가 이런 것들을 또 보게 되고요. 또 하나는 이제 흡입제가 굉장히 다양하게 나와 있습니다. 물론 그것들은 성분이 다르기도 하지만 흡입제에 들여 마시는 형태, 약을 전달하는 형태에 따라서 또 다양한 종류가 있기 때문에요. 환자가 약을 잘 쓸 수 있도록 그 흡입제 제형 중에서도 적당한 것을 골라서 쓰는 것들이 필요하겠습니다. 또 천식에 사용되는 사실 약물 중에서 가장 뛰어난 효과를 보이는 게 이 방금 이야기한 이 흡입 스테로이드라고 들었는데 그게 맞는지도 궁금하고요. 이건 언제까지 써야 되는 건지, 평생 써야 되는 건지 궁금합니다.
네, 흡입제는 사실은 이제 증상이 있을 때만 쓰는 약도 있지만 날마다 써야 되는 약들, 흡입 스테로이드는 가급적 날마다 쓰도록 권고를 하고요. 대부분 처음에 이야기할 때 이 약을 언제까지 써야 되나 이런 질문들 흔히 많이들 하십니다. 근데 천식은 기본적으로 좀 오래가는 병, 평생 지속될 수 있는 병이기는 합니다. 하지만 그러다가도 또 잘 관리하면 증상이 내가 언제 천식이 있었나 싶을 정도로 그냥 좋아질 때가 있었어요. 그럴 때는 약을 많이 줄이거나 그럴 수 있습니다. 네. 그러니까 이게 오래 갈 수 있다고 그래서 처음부터 뭐 낫지도 않는데 평생 가는데 굳이 치료를 해야 되나 이런 것 때문에 약을 쓰지 않는 그런 거를 하기보다는 선생님과 상의해서 지금 약을 열심히 쓰고 괜찮아지면 약을 좀 줄여나가는 그런 전략을 하는 것들이 좋을 것 같습니다. 네. 그리고 흡입용 스테로이드제다 보니까 쓰고 나서 입안에 어떤 스테로이드의 성분이 묻어있기 때문에 좀 관리상에 좀 주의가 필요할 것 같은데요. 예, 그렇습니다. 이제 기관지에 문제가 생긴 거기 때문에 워낙은 기관지 약을 직접 전달해 줘야 되는데요. 약이 기관지까지 들어가려면 사실 입을 통해서 들어가기 때문에 이 흡입제가 입에 많이 묻는 일들이 흔합니다. 그럴 때에는 이제 입안에 묻어 있는 이런 약들이 부작용을 일으킬 수가 있는데요. 기본적으로는 이제 자극이 돼서 불편할 수도 있고 입안이 좀 쓸게 되거나 이런 부작용이 초래되거나 또는 목이 쉬거나 가라앉는 이런 불편함을 호소할 수가 있습니다. 그래서 기본적으로는 약을 쓰고 나서는 입을 좀 헹궈내도록 그런 말씀을 드리는데요. 이런 것들만 잘 하셔도 입을 통해서 나타난 부작용들 상당 부분 예방할 수가 있습니다. 이렇게 흡입용 스테로이드제로 염증이 조절돼서 천식이 사라지면 제일 좋은데요. 그렇지 않고 그걸로도 통제가 안 되는 상황이 발생하면 다음 치료 전략들이 있나요? 네, 그렇습니다. 사실은 이제 스테로이드 성분을 이제 쓰게 되는데요. 그래도 이제 좋아지지 않으면 다른 성분들을 좀 추가를 합니다. 그런 약들 중에는 이제 오랫동안 지속되는 기관지 확증제를 같이 넣어서 두 가지 성분이 있다 그래서 이제 복합제라고 부르는 이제 그런 약들을 쓰게 되고요. 그래도 조절이 되지 않으면 이제 스테로이드의 용량을 늘려나가는 그래서 고용량의 스테로이드를 흡입하도록 하거나 아니면 흡입 스테로이드의 이제 횟수와 용량을 늘려나가는 그런 방법들이 있고요. 흡입 스테로이드 이런 외에도 이제 먹는 약들을 추가로 써볼 수가 있습니다. 근데 이래도 조절이 되지 않으면 소위 말하는 이제 중증 천식에 해당을 하는 그런 환자들이 되겠습니다. 교수님께서는 임상에서 많은 환자분들을 보셨을 텐데요. 이 천식 환자의 그 자연 경과를 보시면 대부분 뭐 1단계 흡입용 스테로이드에서 대부분 멈추나요? 아니면 정말 중증까지 가는 비율이 많나요? 사실 가장 흔한 경우는 이제 1단계 처음 약을 써서 좋아지고 나서 타약을 올리지 않아도 되는 그런 환자들이 더 많은 것들이 사실입니다. 그런 분들은 이제 어느 정도 조절이 되면 이제 본인이 이제 병원 오는 걸 중단을 하고 안 오시는 분들도 꽤 많이 있는데요. 이제 그럼에도 불구하고 조절되지 않는 분들이 병원에 이제 꾸준히 다니시게 되고 그러면서 또 조절이 되지 않으니까 갑작스런 천식 발작으로 입원을 하거나 응급실을 찾는 그런 일들을 많이 보게 됩니다. 네. 이렇게 천식 치료 중에서도 흡입용 스테로이드제에 대한 정확한 사용법과 용량에 대해서 들어봤습니다. 오늘 이거 잘 기억하시고요. 또 앞으로 이 흡입용 스테로이드를 사용할 때 주의사항들, 그러니까 입안 헹구는 거 기억해 두시면 좋겠습니다.